সকল আজি নতুন পাঠ লব বিচাৰিছো। পাঠটোৰ নাম হ'ল ভাৰতৰ বৈচিত্ৰৰ মাজত ঐক্য। এই পাঠৰ লেখকৰ পৰিচয় চোৱা। লেখক ডক্টৰ হেমন্ত কুমাৰ শৰ্মা, নলবাৰীৰ অন্তৰ্গত পিপলিবাৰী গাঁৱত তেওঁৰ জন্ম হয়। ডক্টৰ হেমন্ত কুমাৰ শৰ্মাৰ জন্ম হৈছিল নলবাৰী জিলাৰ পিপিলিবাৰী নামে গাঁৱত। কটন কলেজৰ অসমীয়া বিভাগৰ অধ্যাপনা কৰি থকা কালতে 1992 খ্ৰীষ্টাব্দৰ 18 জানুৱাৰীত তেওঁৰ মৃত্যু হয়। তেওঁ কটন কলেজত অসমীয়া বিভাগৰ অধ্যাপনা কৰি আছিল, তেওঁ তাত পঢ়াই আছিল। আৰু সেই সময়তে 1992 চনৰ 18 জানুৱাৰীৰ দিনা তেওঁৰ মৃত্যু হৈছিল। তেওঁ অসম সাহিত্য সভা, অসম জনগোষ্ঠী সমাজ আদি সাহিত্য আৰু সংস্কৃতি বিষয়ক অনুষ্ঠানৰ লগত বিশেষভাৱে জড়িত আছিল। অসম সাহিত্য সভা, অসম জনগোষ্ঠী সমাজ, আন সাহিত্য আৰু সংস্কৃতি বিষয়ক যিমান অনুষ্ঠান, সেই অনুষ্ঠানবিলাকৰ লগত বিশেষভাৱে জড়িত আছিল। ডক্টৰ শৰ্মাই 21ৰো অধিক গ্ৰন্থ ৰচনা তথা সম্পাদনা কৰি থৈ গৈছে। ডক্টৰ হেমন্ত কুমাৰ শৰ্মাই 21ৰো অধিক 20খনতকৈ বেছি গ্ৰন্থ ৰচনা কৰিছিল আৰু সম্পাদনা কৰিছিল। অসমীয়া সাহিত্যৰ দৃষ্টিপাত, অসমীয়া সাহিত্যৰ ৰেঙনি, সাহিত্য বিচিত্ৰা, সাহিত্য জ্যোতি, কাবেৰীৰ পাৰে পাৰে, স্মৃতিৰ পলাশ, সেই মালাধাৰী, ৰাখীবন্ধন, সন্ধ্যাৰাগ, জীৱনী সৌৰভ আদি তেওঁ ৰচনা কৰা পুথি। তেওঁ ৰচনা কৰা পুথিবিলাকৰ ভিতৰত শ্ৰেষ্ঠ পুথিকেইখন হ'ল অসমীয়া সাহিত্যৰ দৃষ্টিপাত, অসমীয়া সাহিত্যৰ ৰেঙনি, সাহিত্য বিচিত্ৰা, সাহিত্য জ্যোতি, কাবেৰীৰ পাৰে পাৰে, স্মৃতিৰ পলাশ, সেই মালাধাৰী, ৰাখীবন্ধন, সন্ধ্যাৰাগ, জীৱন সৌৰভ এইকেইখন। অসমীয়া লোকগীতি সঞ্চয়ন, কামৰূপী লোকগীতি গীত সংগ্ৰহ আৰু কিংবদন্তীৰ সাধু তেওঁৰ উল্লেখযোগ্য সংকলন। তেওঁ সংকলন কৰা পুথিবিলাকৰ ভিতৰত অসমীয়া লোকগীতি সঞ্চয়ন, কামৰূপী লোকগীত সংগ্ৰহ আৰু কিংবদন্তীৰ সাধু। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত গৱেষণা কৰি PhD লাভ কৰে। তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়তে গৱেষণা কৰি PhD ডিগ্ৰী লাভ কৰিছিল। এইখিনি হ'ল লেখক হেমন্ত কুমাৰ শৰ্মাৰ চমু পৰিচয়। এতিয়া পাঠৰ মূল কথাখিনি পাঠবোৰ। এই পাঠটিৰ মাজেৰে লেখকে ভাৰতবৰ্ষৰ বিভিন্ন নিচিনা এখন বিশাল দেশৰ সাংস্কৃতিক সম্বন্ধৰ বিষয়ে এক সম উপযোগী আৰু অতি গুৰুত্বপূৰ্ণ ব্যাখ্যা আগবঢ়াইছে। এই পাঠৰ জৰিয়তে লেখকে ভাৰতবৰ্ষৰ যে এখন বিশাল দেশ, ইয়াৰ সাংস্কৃতিৰ সমন্বয় কেনেকৈ ঘটিছে, বিচিত্ৰৰ মাজত বিভিন্নতাৰ মাজত ঐক্য কেনেকৈ আগবাঢ়ি গৈছে, সেই কথা ব্যাখ্যা কৰিছে। বিভিন্ন ভাষা ভাষী ধৰ্মাৱলম্বী মানুহ বাস কৰা সত্ত্বেও সকলোৰে মাজত এক সাময়িক মিল আছে। ভাৰতৰ বিভিন্ন ভাষা ভাষী মানুহ আছে, বিভিন্ন ধৰ্মৰ মানুহ আছে, ইমান থকা সত্ত্বেও সকলোৰে মাজত এটা সাময়িক মিল আছে। সেয়া হৈছে আমি সকলো এক ভাৰতীয়। সেই সাময়িক মিলটো হ'ল ভাৰতৰ যিকোনো ঠাইৰ মানুহে নিজকে পৰিচয় দিয়ে ভাৰতীয় বুলি। লেখকে ভাৰতীয়সকলৰ মাজত বিৰাজমান ভাষিক সাংস্কৃতিক সম্বন্ধৰ অনেক উদাহৰণ দাঙি ধৰিছে। ভাৰতীয়সকলৰ মাজত যে ভাষিক সাংস্কৃতিক সম্বন্ধ কেনেকৈ ঘটিছে তাৰে বহুতো উদাহৰণ লেখকে এই পাঠটো দিছে। এইখিনি হ'ল পাঠবোৰ। এতিয়া ইয়াত থকা কিছুমান শব্দ অৰ্থ আৰু টোকা চোৱা। অগণন অলে যাৰ হিচাপ নাই, অবাৰিত বাধা নোহোৱাকৈ মুকলিভাৱে, অবিনাশী যাৰ বিনাশ নাই, যাৰ ধ্বংসনে অকা ঈশ্বৰ, আত্মা সৰ্বব্যাপী চৈতন্য, প্ৰাণ জীৱ জগতৰ প্ৰাণস্বৰূপ আত্মা, আৱহমান চিৰকাল ধৰি চলি থকা, ওলাই তুচ্ছ উলংঘা, গোষ্ঠী বংশ জাতি দল সমুদায়, জনাকীৰ্ণ মানুহেৰে ভৰা, ত্ৰিকালজ্ঞ ত্ৰিকালথা বৰ্তমান ভূত ভৱিষ্যতৰ কথা যিসকলে জানে, তাণ্ডৱ নৃত্য উদ্ধত নৃত্য শিৱৰ তাণ্ডৱ আছিল পৌৰপূৰ্ণ নৃত্য বিশেষ,
दर्शन दृष्टि ज्ञान तत्व तत्वज्ञान दर्शन जाग्रत जीवन जगत और ईश्वर सम्बन्धी आलोचना थके दूटा अंचल लोक दूटा अंचल बुलि कले प्रथम भारत आसिल पाकिस्तान और बर्तमान बांग्लादेश प्राग ऐतिहासिक जी जुगर विषय इतिहास और विषय समल दी नारे बुरंजे ढुकी नुपा जी जुग हल हल प्राग ऐतिहासिक विस्तीर्ण विशाल विपुल बहल भास्कर्य शिल धातु आदि मूर्ति सजा विद्या हल भास्कर्य संगीत गीत बाद्य और नृत्य समलयक संगीत बोला है समन्वय संयोग मिलन सम्प्रीति प्रीति पारस्परिक मिला प्रीति सुच्च अति ऊख सुकुमार कला कविता संगीत चित्र विद्या स्थापत्य और भास्कर्य यह पाँचविध हल सुकुमार कला उपनिषद वैदिक साहित्य शेहतिया धर्मग्रंथ और शिष्य गुरु शिष्य कथोपकथन जोगे इतना ईश्वर विषय आलोचना करेदांत क्या है वेदर घाई भाग यह भगत परमेश्वर विषय बालानुभाग आल उपनिषद आम भारतीय दर्शन उपनिषद एश आठ उपनिषद आए गोटेख गुरु शिष्य कथोपकथन कथा बतरा लिखा कबीर कबीर पंद्रह शतिका रामानंद शिष्य कबीर दास एगारी धर्मप्रचारक कबीर दोहाबोध गभर भावपूर्ण गीता इ वेदव्यास प्रणीत एन हिंदू धर्म पुथि इत श्रीकृष्ण अर्जुन कर्म जोग ज्ञान भक्ति आदि विषय दिया हितोपदेश आए यह हिंदू धर्म दार्शनिक ग्रंथ चैतन्य देव वैष्णव प्रचारक नवदीप चैतन्य देव जन्म चैतन्य देव नवदीप बंगत जन्म जेरुजालेम प्राचीन पेलेस्टाइन अंतर्गत एन नगर इतना ख्रीटधर्म प्रवर्तक जीशुर जन्म जीशुख्रीट जन्म जेरुजालेम नानक नानक शिख धर्म प्रवर्तक लाहौर ऊर नानकान गाँव जन्म द्वारा पवित्र धर्म शिख धर्म नानक हल शिख धर्म प्रवर्तक लाहौर ऊर नानकान नाम ठाई जन्म बर्तमान पाकिस्तान वशिष्ठ ब्रह्मार मानसपुत्र मंत्रस्ता ऋषि पुसुर वंश राजासकलर कुल पुरोहित गुवाहाटी नगर दक्षिण फाले पर्वतर कानत थका एन तीर्थस्थान इतना वशिष्ठ आश्रम कर वशिष्ठ मुनिर कथा आश्रम कारण गुवाहाटी थका वशिष्ठ आश्रम वाल्मीकि आदिकाव्य रामायण रचयिता महर्षि वाल्मीकि आदिकवि तमसा नदी पारत वाल्मीकि आश्रम आ विश्वामित्र चंद्रवंश गादी राजार पुत्र एजना ऋषि मंत्रद्रष्टा आसिल चंद्रवंश राजा गादी पुत्र विश्वामित्र एजन ऋषि पिछत ऋषि तपस्या बलेरे क्षत्रिय कुलर पर ब्राह्मणत्व लाभ कर राजर्षि क्षत्रिय कुल जन्म कि तपस्यार बल ब्राह्मणत्व लाभ कर राजर्षि बना बुद्ध बौद्ध धर्म प्रवर्त बुद्धदेव आसल नाम सिद्धार्थ गौतम और शाक्य सिंह बुद्धदेव तर पितक नाम सुधन और माक नाम मायदेवी बुद्धगयार बलि वृक्ष तलत परम ज्ञान लाभ करा सिद्धार्थ नाम हल बुद्ध बुद्ध शब्द अर्थ ज्ञानी बुद्धदेव बौद्ध प्रवर्तन कर बुद्धक विष्णु नवम अवतार भी क्या है वेद सकते जाना वेद सनातन धर्म प्रधान ग्रंथ वेद वेद चार ऋग्वेद यजुर्वेद सामवेद और अथर्वेद व्यास महाभारत और अष्टादश पुराण प्रणेता ख्यात वेद विभागकर्ता एगारी ऋषि वेद विभाग करेदव्यास क्या है भागवत ओठरखन पुराण भर भागवत पुराण अन्यतम यह नामेरे दुखन पुराण आए एन श्रीमद भागवत और आन देवी भागवत यह हल भागवत जैसे अनुवाद कर शंकरदेव मक्का आरब देश राजधानी आसिल मक्का प्राचीन शहर इस्लाम धर्म प्रवर्तक हजरत मोहम्मद जन्मस्थान यही हल मक्का जन्म हजरत मोहम्मद महावीर जैन धर्म प्रवर्तक प्रकृत नाम बर्धमान जैन धर्म प्रवर्तक महावीर बर्धमान नामे आसल नाम आसिल उत्तर बिहार बैशाली नगर ऊर बर्धमान जन्म प्राय त्रिश बस गार्हस्थ्य जीवन जापन कर संसार त्याग कर त्रिश बस गार्हस्थ्य जीवन घर घर थे गृहस्थी जीवन जापन कर संसार त्याग करवश जीन ऋपुजय और निग्रह संसार बंधन विमुक्त रूपे परचित है पीछे
জিন বিগ্রহ রূপে পরিচিত হল আর এই সময়তে বর্ধমানে মহাবীর নাম লাভ হয়। তেতিয়ার তেওঁ নাম মহাবীর হয়েছিল। রামানন্দ এগারী বিখ্যাত ধর্ম প্রচারক আর কবি। রামানন্দর শিষ্য হল কবির, কবির দাস রামানন্দরে শিষ্য। রামানুজ বিখ্যাত দার্শনিক পণ্ডিত। একাদশ শতিকার দাক্ষিণাত্যর কোল রাজ্যের বর্তমান কর্ণাটক রাজ্য রামানুজর জন্ম হয়েছিল। হল রামানুজ। রামায়ণ কবি বাল্মীকির দ্বারা সংস্কৃত রচিত আদি মহাকাব্য হল রামায়ণ। ইয়াত রামচন্দ্র জন্ম আর কার্যবিলাক বাল্মীকিয়ে বর্ণনা করেছে। প্রাক বৈষ্ণব যুগের কবি মাধব কন্দলিয়ে সংস্কৃতর পরা অসমের অনুবাদ করে। এই সংস্কৃত যদি রামায়ণ আছিল বাল্মীকি রচনা করা, তাকে অসমিয়াত অনুবাদ করেছিল মাধব কন্দলিয়ে। হক যাদাবর জাতি বিশেষ বনতে অক্ষু নদীর পারত বাস করেছিল। যাদাবর জাতি যত থেকে একে ঠাইত না থাকে, ঘর নাই, গুড়িত থাকে, প্রথমতে অক্ষু নদীর পারত বাস করেছিল। পাছত এই জাতিয়ে যাদাবরী অভ্যাস এড়ি গৃহস্থ বৃত্তি গ্রহণ করে। পিছত কিন্তু যাদাবরী বৃত্তি এড়ি দিলে, যতে ততে ঘুরা ফুরা এড়ি দিলে আর একে ঠাইত থাকি ঘর বান্ধি থাকিব ধরিলে। এই জাতিটো পাঁচটা ভাগত বিভক্ত হয়ে পড়ে। তার ভিতর কুষাণ বংশই শ্রেষ্ঠ। কুষাণ বংশর শ্রেষ্ঠ রজা আছিল কনিষ্ঠ। মনত রাখিবা, কনিষ্ঠ হল কুষাণ বংশর শ্রেষ্ঠ রজা। শঙ্করাচার্য, শঙ্করাচার্য জগৎ প্রসিদ্ধ দার্শনিক পণ্ডিত। পৃথিবীর ভিতর আটাইতকৈ শ্রেষ্ঠ দার্শনিক পণ্ডিত হল শঙ্করাচার্য। বর্তমান কেরালা রাজ্যর কলাদিত তেওঁর জন্ম। কেরালার কলাদি নামে ঠাইত তেওঁর জন্ম হয়েছিল। বেদান্ত দর্শন বা অদ্বৈতবাদী দর্শনের প্রসার, বেদান্ত বা অদ্বৈতবাদী দর্শন হিন্দুর তারে তেওঁ প্রসারক আছিল। গীতা উপনিষদ বেদান্ত টীকা আর মোহমুগ্ধ আদি রচনা করা বিখ্যাত প্রাচীন পণ্ডিত আছিল। গীতা উপনিষদ বেদান্ত এগুলো টীকা করেছিল, অর্থ করেছিল। স্থাপত্য, স্থাপন করা বিদ্যা অর্থাৎ ঘর আর নির্মাণ করা কৌশল, গৃহ নির্মাণ বিদ্যা। স্থাপত্য বিদ্যাটা হল স্থাপন করা ঘর, মন্দির, মসজিদ এইবিলাক বিদ্যা স্থাপত্য বিদ্যা বুলি কোৱা হয়। গতিকে আজি আমি লেখকৰ পরিচয় পালো আর পাঠবোধ, তার পিছত শব্দ অর্থ লগতে প্রকাশ কিছুমান আজি পড়িলো। তোমালোকে ভালদরে ঘর করিবা, পাঠও করিবা। কালির পর আমি পাঠ আরম্ভ করি। ধন্যবাদ।